రక్షాబంధన్ వేళ కేటుగాళ్లు కల్తీ దందాలకు తెరలేపారు. రక్షాబంధన్ వేళ స్వీట్స్ కు ఉండే డిమాండ్ను క్యాచ్ చేసుకునేందుకు రెడీ అయ్యారు. ఈ క్రమంలోనే ఉత్తరప్రదేశ్ ఘజియాబాద్లో భారీ కల్తీ వ్యాపారం వెలుగులోకి వచ్చింది. ఓ గోదాంలో తయారు చేస్తోన్న 1000 కిలోల నాణ్యత లేని రసగుల్లాలను అధికారులు సీజ్ చేశారు. రాఖీ పండుగను పురస్కరించుకుని ఘజియాబాద్ ఫుడ్ సేఫ్టీ అధికారులు గత కొన్ని రోజులుగా స్థానిక ఆహార విక్రయ దుకాణాల్లో తనిఖీలు చేస్తున్నారు. ఈ క్రమంలోనే బీహారీపురా ప్రాంతంలోని ఓ గోదాంలో పెద్ద ఎత్తున కల్తీ స్వీట్లను తయారు చేసి నిల్వ చేసినట్లు వారికి సమాచారం వచ్చింది. దీంతో గోదాంపై అధికారులు దాడులు చేశారు. అక్కడ కల్తీ పన్నీర్, చక్కెర, రసాయనాలతో తయారు చేసిన రసగుల్లాలను గుర్తించారు. కొన్ని శాంపిళ్లను పరీక్షల నిమిత్తం ల్యాబ్కు తరలించారు. 1000 కిలోల మిఠాయిలను స్వాధీనం చేసుకున్నట్లు అధికారులు తెలిపారు. గోదాం నిర్వాహకుల లైసెన్స్ రద్దుకు చర్యలు చేపట్టినట్లు వెల్లడించారు. हाँ